రవితేజ, రాణా, అల్లు అర్జున్ లాంటి స్టార్ హీరోలతో అనిపించుకున్న సామజవరగమన అప్పుడే ఓటీటీలో సందడి చేయనుంది. రామ్ అపరాజు దర్శకత్వంలో విభిన్న కథా చిత్రాలతో టాలీవుడ్ లో దూసుకుపోతున్న హీరో శ్రీవిష్ణు నటించిన సామజవరగమన చిత్రం ఇటీవల విడుదలై భారీ విజయాన్ని అందుకుంది. శ్రీవిష్ణు కెరియర్ లోనే బిగ్గెస్ట్ కమర్షియల్ హిట్ ని సొంతం చేసుకున్నాడు. కామెడీ ఎంటర్టైనర్ గా ఈ సినిమా థియేటర్స్ లో ప్రేక్షకులను కడుపుబ్బా నవ్వించింది. రిలీజ్ అయిన 12 రోజుల్లోనే ఏకంగా 40 కోట్ల కలెక్షన్ తో నిర్మాతలకు మూడింతల లాభాన్ని తెచ్చిపెట్టింది. విడుదలైన 2 వారాలకు పైగా అయినా కూడా కలెక్షన్స్ తో అదరగొడుతుంది. థియేటర్స్ లోకి వచ్చి నెల రోజులు అవ్వకముందే ఈ సినిమా ఇప్పుడు ఓటీటీలోకి రాబోతోంది. ఈ మూవీ డిజిటల్ స్ట్రీమింగ్ రైట్స్ ను ప్రముఖ ఓటీటీ సంస్థ నెట్ఫ్లిక్స్ సొంతం చేసుకుంది. తెలుగులోనే కాకుండా తమిళ, మలయాళ, కన్నడ భాషల్లోనూ ఈ సినిమా జూలై 22న నెట్ఫ్లిక్స్ ఓటీటీలో అందుబాటులో ఉండనున్నట్టు తెలుస్తోంది.